สวัสดีพ่อแม่พี่น้อง มาในดงในป่าเด้อมื้อนี้ค่ะ สิมาจอบเบิ่งกระเทียมป่า อันมันเฒ่าเบิด มันออกดอกแล้วพี่น้อง ก็เลยสิถ่ายมาให้พี่น้องเบิ่งเนาะ คลิปนี้ กระเทียมป่าบานเบิดแล้ว ใบก็สิเก็บกินยากอยู่ดอก เพราะว่ามันเฒ่าไปหนาเนาะ แต่ว่าดอกมันจักสิกินได้บ่ เพราะว่าย่านมันหยาบเนาะ กะติดตามชมเด้อพี่น้องเด้อ พาชม พาชมค่ะ เบิ่ง เบิ่งค่ะ เบิ่งค่ะ ดอกกระเทียมค่ะ เห็นบ่ค่ะ ออกดอกเบิดแล้วค่ะ พุ้นน่ะ เต็ม เต็มเลยค่ะ กระเทียมออกดอกบานเบอะนะคะ พี่น้องเอ้ย มา เดี๋ยวสิเด็ดให้เบิ่งค่ะ เห็นบ่พี่น้อง เห็นนำบ่ โอ้ มันกรอบอยู่เด้ล่ะเนาะ แต่ว่าขาบ่ค่อยอ้วน เห็นบ่พี่น้อง เบิ่งดอกกระเทียมค่ะ ภาษาเดนมาร์กนี่ก็คือสิเว้าได้อยู่มั้ง อัน ลอมเลยนะ เนาะพี่น้อง ลิ้นมันบ่ค่อยไปเด้อ มันภาษาแดนเนาะค่ะ ภาษาเดนมาร์ก ลอมเลย ลอมเลย ลอม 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 มักบ่พี่น้อง มาม่วนนำกันเนาะ มาเบิ่ง มาเบิ่ง มาเบิ่งค่ะ จักสิเก็บได้บ่น้อ อ่ะ เก็บมาให้พี่น้องเบิ่งซื่อๆ ละ อ่ะ พาชมเด้อค่ะพี่น้อง พาชม พาชม ตะกร้าน้อยหอยซอก พาย่างชมดอกกระเทียมป่าค่ะ เห็นบ่ เห็นบ่ หลายขนาด ว่าสิไปทางใดล่ะพี่น้อง เอ้อ มันคือฮกแต่ป่าแหม ย่างกะฮกหลายกะ เดี๋ยวอัน โตอันนี้เด้อค่ะ เห็นบ่นี่ เห็นบ่ค่ะ มันสิตอด เนาะพี่น้อง หลายหลายเด้อ เดี๋ยวย่างไปจักหน่อย ย่างไปจักหน่อย เบิ่งค่ะ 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 เบิ่งของตอดเด้อค่ะ อ่ะ ตอด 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 ข้างทางนั่นนี่ ข้างทางย่างนั่นนี่ค่ะ เอ้ย ย่างไปมันก็แคบลง แคบลง แคบลง แคบลงแล้ว แคบลงแล้ว มันก็สิตอดขาพี่น้อง มื้อนี้บรรยากาศดี กะใส่ขาสั้นเด้อพี่น้อง ขาสั้นกับรองเท้าแตะ ย่างไปมันก็สิตอดขา สิกล้าย่างไปอีต่อบ่พี่น้อง เอ้ย เอ้ย สิไป โอ้ ทางนี้ก็เป็นหนามเลยค่ะ เป็น เห็นบ่คะนี่ ต้นอันนี้ นี่ เขาเอิ้นต้นอีหยังบุ จำชื่อบ่ได้ดอกพี่น้อง เฒ่าแล้วเฒ่าเลยเนาะ เฒ่าแล้วก็เฒ่าเลย เฒ่าแล้วก็เฒ่าเลย สิพาย่างไปทางใด สิไปพ้อของแปลกบ่ พ้อของแปลก ของแปลกๆ ใหม่ๆ บ่พี่น้อง อัน ถ่ายไปนำกะ ตากะแนมหาของอยู่ของกินเนาะ ผักป่าเนาะค่ะพี่น้อง โอ้ เห็นต้นอันนี้ก็ว่าแต่แม่นอัน อีหยังกะล่ะ เขาเอิ้นต้นอีหยังกะล่ะ อัน เฟิร์นค่ะ เฟิร์น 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 เห็นบ่ค่ะ เฟิร์น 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 อ่ะ เดี๋ยวเอาเฟิร์นให้พี่น้องเบิ่งกัน เป็นจั่งใดเฟิร์น เห็นบ่ เห็นบ่ค่ะ เฟิร์น ห็นบ่พี่น้อง มันก็คือผักกูด แต่ว่าอันนี้เขาเอิ้นเฟิร์น มันกินบ่ได้เนาะพี่น้องเนาะ ย่างต่อย่างต่อ เอาย่างย่างย่าง ผู้ใดอยากย่างป่าชมวิวป่า มันเป็นคล้ายๆกับสวนสาธารณะเนาะ อันเอาไว้สำหรับให้คนมาปั่นจักรยานออกกำลังกายเด้อพี่น้อง โอ้ อันนี้คือผักติ้วอีกชนิดหนึ่งเด้อค่ะ นี่ นี่ ยอดอวบๆ อวบๆ อวบๆ อึมๆ เลยนี่ ผักติ้ว เด็ดดังโป๊ะหนึ่ง มันก็รสชาติออกส้มๆ เนาะพี่น้องเนาะ ส้มๆ ฝาดๆ เด้อค่ะ มันสิมีอีกอย่างหนึ่ง อันนั้นสิส้มคือบักขามอ่อนบ่ อันนี้มันสิออกส้มออกฝาด แต่ว่ามันก็ส้มคือกันนี่ล่ะ แต่ว่าตัวนี้บ่ค่อยมักปานใดเนาะ มันฝาด มัน คนอัน ก็เอิ้นว่า ท้องไส้กินหยังแล้วก็บ่ค่อยระบายนะ ตัวนี้มันบ่ค่อยระบายเด้อค่ะ มันบ่คืออีกตัวหนึ่ง ตัวนั้นนี่รับรอง กินแล้ว ระบาย ระบาย นั่นแหละ คือมันแม่นอีหลี กินแล้วก็ระบาย อันบ่ทันได้เก็บอีหยังเด้อพี่น้อง เพราะว่า กระเทียมมันดอกบ่อ้วนเนาะ เดี๋ยวสิไปหาหม่องมันอ้วนๆ เก็บ แต่ว่ายังบ่ทันพอดอกค่ะ ย่างป่าต่อเนาะ เห็นบ่ค่ะ เฮาบ่เอาดอกเนาะ มันบ่อ้วน เฮาก็ไปย่างต่อย่างต่อค่ะพี่น้องเอ้ย ขอโทษขออภัยในความ เงืกเงืกงันงัน อ่ะ จังสิไคแหน่บ่ ไปย่างเที่ยวนำกันค่ะ ชมวิวชมบรรยากาศ โอ้ มีแต่เฟิร์นเนาะ สิย่างเลาะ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  แล้วก็สิกลับไปหารถละ เพราะว่ามื้อนี้แฟนพาขับรถเลาะเด้อค่ะ เลาะเที่ยว เพราะว่าวันหยุดเนาะ อู้ มีม้า มีม้าแล่นมาแล้วเด้อพี่น้อง อัน ย่านม้าตื่นบ่กล้าเว้าเด้อพี่น้องเด้อ พาชมวิวเนาะ ย่างออกกำลังกายนำกันเนาะพี่น้องเนาะ คนไทยอยู่ในเดนมาร์กมันก็เหงาก็หงอย ก็หาหมู่หาพวกคุยนำ เฮาก็เลยต้องมาคุยทางคลิปยูทูบ เอาลงยูทูบไปให้พี่น้องเบิ่งม่วนนำ แม่นบ่พี่น้อง คันมักก็กดไลค์กดแชร์ให้ SL Lifestyle in Denmark แหน่เด้อพี่น้องเด้อ อันที่ได้มีกำลังใจเฮ็ดต่อ คันบ่มีคนเข้ามาติชม มารับชมนำ มากดไลค์กดแชร์กดซับสไครบ์ กดกระดิ่งติ๊งติ๊งให้นำกะ มันก็บ่ตื่นเต้นปานใดเนาะ คันมีคนติดตามก็ยังตื่นเต้น แต่ว่าก็บ่เป็นหยังดอกว่า คันพี่น้องบ่มักกะเบิ่งๆ ผ่านๆ ไปก็แล้วแต่ท่านผู้ชมเนาะ เอาม่วนๆ คนเดียวก็ได้ ข้อยละมักม่วนหลาย อันมีของเล่นใหม่เฮ็ด ของเล่นใหม่เฮ็ดก็คือถ่ายคลิป เว้าผู้เดียว เว้าผู้เดียว คุยผู้เดียว จักสิมีคนเบิ่ง มีคนฟังนำข้อยบ่ เจ้าอยากฟังหยัง ฟังเครื่องบิน มันอยู่ใกล้สนามบินเด้อพี่น้อง ลืมบอก ลืมบอกอยู่ใกล้สนามบิน โอ้ย บ่ได้ยินเลย ฮัลโหล ฮัลโหล เป็นบ้าอยู่ผู้เดียว ย่านพี่น้องบ่ได้ยิน อัน หน้านี่มันเริ่มฮ้อน คันเข้าป่านี่ ยุงก็มีแต่ตัวบักยักษ์ๆ เด้อ ยุง แมง เห็บ สารพัดเด้อค่ะ เพราะว่าปีนี้ มันบ่ค่อยหนาวปานใดเนาะ หิมะมันก็ละลายเร็ว ก็เลยมะหลอกมะแรงที่มันเข้าไงอยู่ มันออกมา มันก็สิออกมาละอาละวาดหลายกว่าเก่าเด้อพี่น้อง หลายคัก เบิ่ง สิเอาให้เบิ่ง หม่องนี้ก็พ้ออีกแล้วนี่ เห็นบ่ เห็นบ่ เห็นนำข่อยบ่ มีแต่ดอกกระเทียมมันบานเบิดแล้ว พี่น้องเอ๋ย เห็นบ่ เห็นบ่ มันต้นบ่อวบคือจั่งอันทางไหวล่ะ ทางอันต่างจังหวัดเนาะ ที่หมู่เขาเก็บ เคยไปเก็บทางพุ้นน่ะ โอ้ย ทั้งอวบทั้งยาว ทั้งอวบทั้งยาวเด้อพี่น้อง อันนี้บ่อวบ แล้วก็บ่ยาวเนาะ นี่มันขึ้นใหม่บ่ ใบมันก็น้อยๆ ทั้งพุ้นทั้งใบใหญ่ ทั้งอวบ ดอกก็ทั้งยาวเนาะ จั่งว่าจั่งใดล่ะ กะอากาศดีๆ นะ สำหรับวันนี้กะเป็นวันเสาร์เนาะ วันเสาร์วันที่เท่าไหร่ล่ะ วันที่ 5 บ่ กะสิจบคลิปแค่นี้เด้อพี่น้อง เดี๋ยวมันสิยาว เพราะว่าเด็กน้อยฝึกหัดใหม่ ผู้เฒ่าฝึกหัดใหม่ เฮ็ดกะหยังกะบ่ทันเป็น ตัดต่อกะบ่ทันเป็นเด้อพี่น้องเด้อ กะขอบคุณท่านผู้มารับชมช่องใหม่ๆ นี่แน่ กะขอสวัสดี ฝากกดไลค์ กดแชร์ กดซับสไครบ์ กดกระดิ่งติ๊งๆ ให้นำแน่เด้อพี่น้องเด้อ สวัสดีค่ะ